บิ่งดอกนี้แล้วล่ะค่ะพี่น้อง เบิ่งฝ่ามือไก่กับเพิ่น เห็ดไข่ยักษ์ค่ะ ดอกบักใหญ่พุ้นนะ ป๊าด ดอกเบิ่งพี่น้อง ไก่บ้านพ่อสุบค่ะ ดอกเดียว ตูมนี่ค่ะ บักอย่างใหญ่ เกือบเต็มกำมือ เบิ่งดอกเห็ดซอยกันพี่น้อง เห็ดเขาไข่หน้าแหล่ๆ ทั้งนั้นเลย นี่ดอกตูมค่ะ นี่ก็แม่นเด้อพี่น้อง เบิ่ง หน้าแหล่อีกแล้วค่ะ พุ้นค่ะ ทางพุ้นดอกตูมๆ เอ้ย เปีย เบิ่งนั่นล่ะค่ะพี่น้อง ตั้งใจมาเก็บอีหลอกได้เห็ดบักหลายค่ะ สวัสดีค่ะพี่น้อง มื้อนี้ก็พ้อกันในช่วงสวยๆ ของวันที่ 3 มิถุนายน 2565 ค่ะพี่น้อง พาพี่น้องมาเก็บอีหลอกค่ะ หรือว่าบุกหางงัวนะคะ มีแต่ต้นงามๆ เลยพี่น้อง เก็บแล้วก็สิพาไปเฮ็ดวิธีแกงนะคะ อันนี้ต้นหนึ่งค่ะ แนวแกงแซ่บนะคะพี่น้อง เดี๋ยวได้บ่ ต้นหนึ่งค่ะ เหลือแต่ต้นพอกินแล้วนะคะ ทางขึ้นเขาค่ะพี่น้อง มาพ้อเห็ดละโงกเหลืองนะคะ ว้าย ความสูงของเขาค่ะ ต้นนี้งามอยู่เด้ค่ะ นี่ ใหญ่เบ้อเร่อ โอ้ หนาม ต้นบักใหญ่ค่ะ โอ้ ทางพุ้นก็มีค่ะ มีฮอดเห็ดไข่ด้วยค่ะ นี่มีเห็ดไข่ด้วยค่ะพี่น้อง นี่ก็เป็นเห็ดไข่ค่ะ พี่น้อง ขาบักอวบ เห็ดไข่ตูมค่ะ ข่ นี่ตุ่มหนึ่งค่ะ สองดอกค่ะ เอาได้บ่ หรือสิแตกซะดอกนี่ เบิ่งหม่องนี้แล้วค่ะพี่น้อง สองดอกงามๆ ค่ะ นี่ค่ะ งามค่ะ งามนี่ สองดอก อันนี้ตุ่มค่ะ บานนี้ใหญ่ๆ ค่ะ ปื๊ด พี่น้องเบิ่งขาเพิ่นนี่ นี่ก็แม่นเห็ดไข่เด้อค่ะพี่น้อง บานเห็ดไข่ค่ะ โอ้ ตาย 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 เน่าไปดอกหนึ่งค่ะ เอาได้ดอกเดียว ตุ่มพองามๆ นะคะ สองดอกค่ะ นี่ก็แม่นเห็ดไข่นะคะ โอ้ พี่น้อง พู้นทางพู้นก็มีค่ะ เห็ดก็สิดอกแตกๆ เนี่ยนะคะ ฝนบ่ตกซอย พอได้เก็บอยู่นะคะ เห็ดไข่อะ ตุ่มงามๆ ค่ะ ดอกบักใหญ่เลยค่ะนี่ นั่นแหละค่ะพี่น้อง เห็ดไข่ เห็ดไข่เพชรบุรีดอกบักใหญ่เลยค่ะ หม่องนี้สองดอกเลยค่ะ งามๆ เลยค่ะ เห็ดไข่คือเก่านะคะ อันนี้เป็นเห็ดองนกนะพี่น้อง บางหม่องก็เอิ้นเห็ดจูบถ้วยจูบบ่วงค่ะ งาม เบิ่งดอกนี้แล้วล่ะค่ะพี่น้อง เบิ่งฝ่ามือไก่กับเพิ่น เห็ดไข่ยักษ์ค่ะ ดอกบักใหญ่พู้นนะ ป๊าด เบิ่งพี่น้อง ไก่บานพอสุบค่ะ ดอกเดียว นี่อีกบานหนึ่งค่ะ ใหญ่กว่าฝ่ามือไก่เด้อ เห็ดหมู่นี่ มีแต่งามๆ ค่ะ หม่องนี้เป็นกีเลยค่ะ กีหินหลาย ตุ่มงามๆ ค่ะ ดอกบักงามอีกแล้วค่ะ เห็ดไข่นะคะพี่น้อง มึงขาบักใหญ่ ดอกนี้ตุ่มค่ะ เก็บเห็ดไข่นี่พอได้กินอยู่ค่ะพี่น้อง งามค่ะ ตุ่มนี่ค่ะ บักอย่างใหญ่ เกือบเต็มกำมือ เบิ่งดอกเห็ดซอยกันพี่น้อง เห็ดแถวไข่หน้าแหล่ๆ ทั้งนั้นเลย นี่ดอกตุ่มค่ะ นี่ก็แม่นเด้อพี่น้อง เบิ่ง หน้าแหล่อีกแล้วค่ะ พุ้นค่ะ ทางพุ้นดอกตุ่มๆ เอ้ย เปีย นะคะ ดอกเห็ดเอ้ย นี่อีกสองเลยค่ะ เบิ่งนั่นนะคะพี่น้อง ตั้งใจมาเก็บอีหลอกได้เห็ดบักหลายค่ะ เดี๋ยวไปกันต่อค่ะ นี่มีเห็ดระโงกเหลือง บานแล้วค่ะ ค่ะ นี่ก็เป็นเห็ดแล้วก็อีหลอกที่เฮาได้ในมื้อนี้นะคะพี่น้อง ความเป็นจริงตั้งใจมาเก็บอีหลอกนะคะ ก็ได้เห็ดป๊าด เต็มคูเลยเด้พี่น้อง บ่แม่นน้อยๆค่ะ มีแต่เห็ดไข่งามๆเลยค่ะ ก็ขอบคุณหลายๆสำหรับการติดตามรับชมค่ะ แล้วพ้อกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ